ބައެއް ބޭފުޅުންނަށް މުންކަރާތެއް ވާހަކަ ބަޔާން ކޮށްދިނީމަ، އެބަ ބުނޭ ކީއްވެހޭ އެވެނި މިވެނި މުންކަރާތެއް މަނާ ނުކުރަނީ، ކީއްވެ ހަމައެކަނި މިކަން މަނާ ކުރަނީ؟ މީ ކޮންކަހަލަ ބުނުމެއްތަ؟ މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެ ކޮންމެ ކަހަލަ މުންކަރާތެއް ކަމުގަ ވިޔަސް، އެކަން އެ މަނާ ކުރަންޖެހޭ ކަމެއް އޭގަ މި ވަކި ކަހަލަ ވަކި ގިންތިއެއްގެ މީހެއް ނެތް. ހަގީގަތުގަ އިސްތިސްނާއެއް ނެތި. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من رأى منكرا فليغيره بيده." މީހަކަށް މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ އަތުން އެކަން މަނާ ކުރާށޭ، "فمن لم يستطع فبلسانه." އޭނަ އަތުން މަނާ ނުކުރޭ ކަމުގަ ވާނަމަ، ދުލުން އެކަން މަނާ ކުރާށޭ، "فإن لم يستطع فبقلبه وذلك أضعف الإيمان." ދުލުން ވެސް މަނާ ނުކުރޭ ކަމުގަ ވާނަމަ، ހިތުން އެކަމަށް އިންކާރު ކުރާށޭ، އެއީ އީމާންކަމުގެ އެންމެ ދަށް މިންވަރު. އެހެންވީމަ، މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެ ކޮންމެ ބާވަތެއްގެ މުންކަރާތެއް ކަމުގަ ވިޔަސް، އެކަން ޖެހޭނެ މަނާ ކުރަން. ދެން މުންކަރާތެއް މަނާ ކުރާ އިރުގަ އެއްފަހަރާ ދުނިޔެ ލެއްވި ހުރިހާ މުންކަރާތެއް އެއްވެސް މީހަކަށް މަނައެއް ނުކުރެވޭ. މިސާލަކަށް އަޅުގަނޑަށް އަޅުގަނޑު ކުރިމަތިން ފެންނަ ކަމެއް އެކަން މަނާ ކުރެވެން ވަރަށް ފަސޭހަވާނެ. އެކަމު އެހެން ތަނެއްގަ ހިނގާ ހަމަ އެހެން ކަމެއް ހަމަ އެވަގުތުގަ މަނާ ނުކުރުމަކީ އަދި މުންކަރާތް މަނާ ނުކުރުމެއް ނޫން. އެ މުންކަރާތްތައް މަނާ ނުކުރުން. އާންމު ގޮތެއްގަ ޢިލްމުވެރިން އަދި މި ދީނަށް ލޯބިކުރާ މީހުން މި ހިނގަމުންދާ ހުރިހާ މުންކަރާތަކާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދައްކާ. އެކި ވަގުތު، އެކި ދަނޑިވަޅުތަކުގަ އެ ވާހަކަތައް ހަމަ ދައްކަމުން ދޭ، ދައްކަމުން ދޭ. އެހެންވީމަ މީގެ މުހިންމު ނުކުތާއަކީ، ވަކި ކަމެއްގެ ވާހަކަ ނުދެކޭ ދަނޑިވަޅެއްގަ ދެން އެހެން ކަމެއްގެ ވާހަކަ ނުދައްކާ ދޫ ނުކޮށްލާށޭ. ހަމަ މުންކަރާތެއް ވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ އެމީހަކަށް ވީވަރަކުން އެކަން މަނާ ކުރާށޭ.